యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఈరోజు మరొక సెకండ్ హ్యాండ్ మినీ ట్రాక్టర్ను అమ్మడానికి మీ ముందుకు తీసుకురావడం జరిగింది. ముందుగా మన ప్రిన్సీ వెహికల్స్ ఛానల్లో మీ ట్రాక్టర్నైనా, ట్రాలీనైనా, హార్వెస్టర్నైనా, మరి ఏ ఇతర బండినైనా అమ్మాలనుకున్నా లేదా కొనాలనుకున్నా బండి యొక్క పూర్తి వివరాలు మా యొక్క వాట్సాప్ నెంబర్కు పంపించండి. ఇక ఈ బండి గురించి పూర్తి వివరాలు ఇప్పుడు తెలుసుకుందామా. ఈ బండి వచ్చేసి Vst శక్తి 224 1D. దీని యొక్క మోడల్ చూసినట్లయితే 2019 సంవత్సరం. బండి ఆయిల్ బ్రేకులు మరియు నార్మల్ స్టీరింగు. దీని యొక్క హెచ్పి మనం చూసినట్లయితే 24 HP సామర్థ్యం కలిగి త్రిబుల్ పిస్టిన్ అమర్చబడి ఉన్నది. బండి అయితే ఎటువంటి ప్రాబ్లం అయితే ఏం లేదండి. రన్నింగ్ కండిషన్, ఎటువంటి రిపేర్ అయితే ఏం లేదు. ఇంజన్, గేర్ బాక్స్ మంచి కండిషన్లో ఉంది. ఎటువంటి రిమార్క్ అయితే లేదు. దీని యొక్క టైర్ లైఫ్ అనేది మనము చూసినట్లయితే 50% టైర్ లైఫ్ అయితే కలిగి ఉంది. ఫ్రంట్ అయినా బ్యాక్ అయినా 50% టైర్ లైఫ్ అయితే కలిగి ఉంది. దీనితో పాటు రోటోవేటర్ కూడా మనకు అందుబాటులో ఉంది. 20 బ్లేడ్ రోటోవేటర్ అండి. రోటోవేటర్ కూడా రన్నింగ్ కండిషనే, ఎటువంటి రిపేర్ అయితే ఏం లేదు. పేపర్లు కూడా అన్ని క్లియర్గా ఉన్నాయి, ఆల్ క్లియరు. అవసరం అనుకుంటే ఎన్ఓసి కూడా అందుబాటులో ఉంటుంది. ఇది ఉన్న లొకేషన్ వచ్చేసి చౌటుప్పల్కి దగ్గరలో ఉంది ఈ బండి, నల్గొండ జిల్లా. దీని యొక్క రేటు చూసినట్లయితే 2,75,000 చెప్తున్నాము. ఇది ఫిక్స్ అమౌంట్ ఏం కాదు, కొంతవరకు అయితే బార్గెయిన్ ఉంది. ఈ బండి కనుక మీకు నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ ఉంది, కాల్ చేసి పూర్తి వివరాలు తెలుసుకోండి. టైంపాస్ కాల్స్ మాత్రము అస్సలు చేయవద్దు. మరిన్ని వీడియోల కోసం మన యొక్క ప్రిన్సీ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకొని షేర్ చేయండి.